뜨거. 이렇게 떨어지면 안 돼. 이렇게 떨어지면 안 돼. 딱 붙어 있어야지. 두 개를 옮겨야 되는데 자신이 안 나. 저 큰 거를 올려 세워야 되는데 너무 뜨거워서 힘들어. 내일 영상을 알려드릴게요. 영상인데 오늘 그 밑에 가고 이렇게 나가시면 500원인데 한 개씩 내리면 돼요. 500원. 진짜 돈 자리 왔어요. 새벽 함께 그대 마음 오면 가지 말아라 그대 사랑 가을 사랑 저들길엔 그대 발자국 그대 사랑 가을 사랑 빗속